양념산! 죄송해요. 양념산! 날씨 와서 아주 미친 코스비 하는구나. 쟤는 딱 초등학생 같아 얘가. 얘 왜 이래. 즐겁니? 안양이랑 잘 맞나 봐 형. 컨디션이 좋네. 아 그렇네. 안양이랑 소민이 잘 맞나 봐. 소민이 아까 똥 밟았거든요. 소민이 아까 똥 밟았거든요. 아 똥 밟았어? 야 재수 좋겠다 너 오늘. 와 오늘 터지는 날이야. 사람 배똥 밟았어. 진짜 똥 밟았어? 야 소민이 요즘 똥 밟는 거 그렇게 흔하지 않은 일인데. 야 진짜 아는데 똥을 밟았어. 그러니까 길에 똥이 잘 없는데. 어렸을 때는 많이 밟았지만. 그렇게 운이 없네요. 이거 진짜 운 있는 거야. 자.